ନମସ୍କାର ଶ୍ରୋତାବନ୍ଧୁ ବସୁଧେବ କୁଟୁମ୍ବକମର ଷୋଡଶ ଅଧ୍ୟାୟକୁ ଆପଣ ଶ୍ରୋତାବନ୍ଧୁ ଆମେ ଆମ ଜୀବନର ଉନ୍ନତି ପାଇଁ ଅନେକ ପ୍ରଚେଷ୍ଟା କରୁ ବିଭିନ୍ନ ପ୍ରକାରର ଦକ୍ଷତା ହାସଲ କରିବା ଉଦ୍ଦେଶ୍ୟରେ ସ୍ୱତନ୍ତ୍ର ପ୍ରଶିକ୍ଷଣ ନେଉ ଆଉ ରୋଜଗାରକ୍ଷମ ମଧ୍ୟ ହେଉ କିନ୍ତୁ ଜଣେ ସ୍ୱାବଲମ୍ବୀ ଏବଂ କୁଶଳୀ କାରିଗର ସୃଷ୍ଟି କରିବା ସହିତ ଦକ୍ଷତା ବୃଦ୍ଧି କରିବା ପାଇଁ ଯୁବଗୋଷ୍ଠୀଙ୍କ ମଧ୍ୟରେ ସଚେତନତା ସୃଷ୍ଟି କରିବା ଦିଗରେ କେନ୍ଦ୍ର ସରକାର ଏବଂ ରାଜ୍ୟ ସରକାର ମଧ୍ୟ ଅନେକ ଯୋଜନାମାନ ଲାଗୁ କରିଛନ୍ତି ଅର୍ଥନୈତିକ ଅଭିବୃଦ୍ଧି ସହିତ ଜୀବନଶୈଳୀର ବିକାଶ ପାଇଁ ଯୁବକ ଯୁବତୀମାନଙ୍କ ମଧ୍ୟରେ ଆଗ୍ରହ ସୃଷ୍ଟି କରିବା ସ୍କିଲ୍ ଇଣ୍ଡିଆର ମୂଳ ଲକ୍ଷ୍ୟ ତେବେ ଆତ୍ମନିର୍ଭରଶୀଳ ହେବା ସଙ୍ଗେ ସଙ୍ଗେ ଅନ୍ୟମାନଙ୍କୁ ମଧ୍ୟ ରୋଜଗାରକ୍ଷମ କରାଇ ପାରିଲେ ଜଣେ କୁଶଳୀ କାରିଗର ହେବାର ଲକ୍ଷ୍ୟ ସାକାର ହୋଇପାରିବ ଏଥିପାଇଁ ଦରକାର ଆଗ୍ରହ ଧୈର୍ଯ୍ୟ ଏବଂ ଦକ୍ଷତା ମଧ୍ୟ ଏହି ପରିପ୍ରେକ୍ଷୀରେ ଆଜିର ବସୁଧୀପ କୁଟୁମ୍ବକମର ଷୋଡ଼ଶ ଅଧ୍ୟାୟର ବିଷୟବସ୍ତୁ ରହିଛି ଭାରତର ଯୁବଗୋଷ୍ଠୀଙ୍କ ପାଇଁ କୌଶଳ ବିକାଶର ନୂତନ ଦିଗ

পৰিপ্ৰেক্ষীৰে আজি আমাৰ বিশেষ আলোচনা ভাৰতৰ যুৱগোষ্ঠী কৌশল বুতন দিগ আজি আম সৈতে ভূৱনেশ্বৰস্থিত স্কিল চেণ্টৰ বা বিশ্ব দক্ষতা কেন্দ্ৰৰ ডেপুটি প্ৰিন্সিপাল শুভংগ কিশোৰ দাস ওডার টেকনিকাল এজুকেশন এবং স্কিল ডেভেলপমেন্ট ক্ষেত্রে তাঁর দীর্ঘদিনের অনুভূতি রয়েছে এবং বরিষ্ঠ সাংবাদিক তথা ওবর প্রতিষ্ঠাতা ও সম্পাদক নীলাম্বর রথ মিডিয়া এবং কমিকেশন ক্ষেত্র সহিত বিভিন্ন বিশ্ববিদ্যালয়ের ভিজিটিং ফ্যাকাল্টি ভাবে মিডিয়া ছাত্র পাঠ পড় এবং পাঠ্যক্রম প্রস্তুতি তাহলে মুভশ্রী নায়ক আজ কার্যক্রম সংযোজিকা

অৰ্থাৎ আপোনাৰ শিক্ষা দক্ষতা শিক্ষা গুৰুত্বপূৰ্ণ নিশ্চিতভাৱে কিন্তু দক্ষতা আজিৰ দিনত বহুত অধিক গুৰুত্বপূৰ্ণ নিযুক্তি সম্ভাৱনা পৃথিৱী আজি যি ৱৰ্কফোৰ্চ আমাক ডিমাণ্ড কৰো পৃথিৱী যি কুশলী মানৱ সম্বল খোজু

ସବୁବେଳେ କହୁଥିଲେ ଯୋଉ ମୌଳିକ ଶିକ୍ଷା ବା ଆମର ଧନ୍ଦା ମୂଳକ ଶିକ୍ଷା କଥା କହୁଥିଲେ ସ୍ଵାଧୀନତା ଆନ୍ଦୋଳନ ସମୟରେ ମହାତ୍ମା ଗାନ୍ଧୀ କହୁଥିଲେ ଯେ କୁଟି ଖାଅ

বিভিন্ন ইউজ কৰি পাৰিব শিক্ষা দিয়ে আপোনাৰ যদি দেখিব ইতিহাস মধু বাবু জানি ৰি মানুহ ডাঙিকি যি জোতা কাৰিগৰ মানে কটক ৰে উৎকে से सि स्किल ट्रेनिंग देउले टेक्निकली आइपारे आज केन्द्र सरकारशा सरकार जो स्कल्भलपमेन्ट कथा क मधुबाबु गोटे समय उन्स तिन चार बेला संभवत कि तब्वुर गएर स्किल सेन्टर पनि चलाउँदै आ इंटरेस्टिंग कथा दिन जो स्कल्भलपमेन्ट कथा क रो मो म रे दिटा भाग गोटे टेक्निकल स्किल आपण आउनु देउन अन्यटी हौ जीवन कौशल ल ତେଣୁ ଭାରତୀୟ ପରମ୍ପରା ଭିତରେ ଆଉ ଓଡ଼ିଶାର ଆମ ଯେଉଁ ଜନଜୀବନ ଭିତରେ ସ୍କିଲ୍ ଗୋଟେ ରହିଥିଲା ତାର ଗୋଟେ ଆଦର ଥିଲା ଖୁସିର କଥା ଭାରତ ସରକାର ଏବଂ ଓଡ଼ିଶା ସରକାର ସ୍କିଲ୍କୁ

কেন্দ্ৰ চৰকাৰে অৰ্গনাইজেচন স্কিল ডেভেলপমেণ্ট কৰ্পৰেচন গোটেই স্কিল গনা কৰি আমাৰ যাওঁ যোগ্য বা দক্ষা দৰকাৰ আমাৰ ইণ্ডষ্ট্ৰি মানে যি দক্ষতা আমাৰ পাওঁ আমি ইনষ্টিট্যুট মানুহ তাৰ ভিতৰত গোটেই বৰ অন্তৰ অঁ অন্তৰ কেমি আমি কম কৰিব আমাৰ অথৰি জন্ম আমাৰ যে আমি কেতিয়া আমাৰ যি স্কিল ট্ৰেইনিং হ'ল দক্ষতা তালিম যি হ'ব বিভিন্ন আই টি আই পলিটেকনিক মানকেৰে মুখ্যতঃ এই যি ইণ্ডষ্ট্ৰি মানে কাম কৰাৰ স্কিল ট্ৰেইনিং আমি উন্নতমানৰ কৰোঁ সো দৰ লৰ্ণিং কৰোঁ কওঁ ইণ্ডষ্ট্ৰিৰে দাট ৱিল ডিক্ৰিজ কম হ'ব এই পৰিপ্ৰেক্ষীত আমাৰ স্কিল ডেমেল অথৰিটি জন্ম হৈছিল ଏବଂ ଏଇଟା ହେଇଗଲା ପରେ ତା'ର ଯେଉଁ ସେତେବେଳେ ଚେୟାରମ୍ୟାନ୍ ଥିଲେ ସେ ଯେଉଁ ସୁବ୍ରତ ବାଗଚି ସିଏ ପୁରା ଓଡ଼ିଶାକୁ ଗୋଟେ ସ୍କିଲ୍ କାରବାରରେ ଭିଜିଟ୍ କରିଥିଲେ ଆଉ ସବୁ ଆଇ ଟି ଆଇ ଏବଂ ପଲିଟେକ୍ନିକ୍ର ମାନ ବର୍ତ୍ତମାନ ସେତେବେଳେ କେଉଁ ଲେବୁଲ୍ରେ ଅଛି ତାକୁ ଆସେସ୍ କରିଥିଲେ

जे आम आई टी आई मान को प्रथम बिकज ये जो दक्षता तालीम्र सबू बटम अफ दि पिरामिड इज आईटीआई ट्रेनिंग तो आम आगे आईटीआई ट्रेनिंग को फिक्स करूँ सेवल से आम से चिंता करूँ चार दिग्विजय नजर रोटा कि हूँ फिजिकाल इनफ्रास्ट्रक्चर जो जो मेशन है बिल्डिंगस है डिजिटल इनफ्रास्ट्रक्चर मैंने जो आई ट स्किल्स है आई ट इक्विपमेंट्स है सो दैट से जो आई ट आई गुड़ा इक्वेल्टंटे टू दि ग्लोबल स्टैंडर्ड তাছাড়া আউ দিই বহু মানে রিলেভেন্ট জিনিস যেটা কি অফ ইগনোর হয়ে যায় সেটা হচ্ছে ইন্টেলেকচুয়াল ইনফ্রাস্ট্রাকচার যেটা কি আমার ফ্যাকাল্টি মান ট্রেনিং বা সেকর নিজের দক্ষতা বড়াইয়া আগতে ইম'চনাল ইনফ্ৰাষ্ট্ৰক ক'লে পেলাই শিক্ষক মানে ভিতৰত যি কনেক্ট পিলা মানে যা শিখুচু বা শিক্ষক যা শিখুচি সেইটা প্ৰপৰলি কম্যুনিকেট হ'ব দৰকাৰ বিটুৱ বৌ পাৰ্টিজ এই চাৰিটি দিগৈৰ ফ'কস আমাৰ কৰলা প্ৰতি আই টি আইৰ যি পলিটেকনিকৰ প্ৰিন্সিপাল মানে ঠে পৰচনা কেয়াৰি এই চাৰিটি দিগৈৰ আই টি আই পলিটেকনিক এলিভেট কলে বা উন্নতমানৰ কলে যোন আমি আজি কওঁ নিউ আই টি আই কনচেপ্ট তই হ'ল ফাৰষ্ট ষ্টেজ

এই যি চাৰি পাঁচ বৰ্ষ ভিতৰত আপোনালোকে বহুত বড়ো অনুভৱ কৰি পাৰিব সব ক্ষেত্ৰত সফলতা লাভ কৰাৰ সফল হওক এই শ্ৰোত বন্ধু মানুহ গোটেই সূচনা দাবিন্ত ক্ষমা কৰো আপোনাক কথা নেকি আপোনাৰ

स्किल से फोर्थ केन्द्र सरकार जो स्किल इंडिया अधीन परिचालित विभिन्न निजुक्ति का जो सर्ट टर्म प्रोग्राम अच्छी जो आगुजिके वाई प्रधानमंत्री कौशल विकास योजना इत्यादि परिचालित परिचाली फिफ्थ केन्द्र राज्य सरकार अनेक समय निर्दिष्ट आवश्यकता को मिट करने मस एम्प्लॉयमेंट क्रिएट करने कि स्वतंत्र स्किल कार्यक्रम आनी आ

भिन्न प्रकार कर्क शेस लास् पइन्ट मि स्कल्डिया कार्यक्रम जे ओडा स्कल्भलपमेन्ट अधीन राज्य सरकार जो स्कल् कार्य कर्क छैन भविष्यमा नयाँ कथा आउँछ न्यासनाल एजुकेसन पलसि एनइपि ट्वेन्टी ट्वेन्टी सरकार आर्याय क्रमे बर्तु गरिन विश्वविद्यालय लागु कले स्रु पिला दक्षता आधार आग्रहको आधारिङ स्कल प्रति इन्ट्रेस्टेड हेर्नु যি ক্ষেত্ৰত বেছ কৰি আপোনাৰ বিভিন্ন লেবল ৰে বিভিন্ন প্ৰকাৰ নিচিনা যে আমাৰ আমি কেমি পানী চয়ন কৰিব আট্ৰাক বিভিন্ন গোটেই উদাহৰণ দিবি

সেইভাবে ভাবে যদি ঘরোয়া ক্ষেত্রে আমি দেখ এবং পলটেকনিক আইটিআই অলিটেকনিক দেড়শ আপনার দিই বর্ষিয়া পাঠ্যম রয়েছে এবং পলিটেকনিক আপনার ডিপ্লোমা ইঞ্জিনিয়রিং এবং অন্যান্য পাঠ্যক্রম গত যদি আমি বিকাশ শুভঙ্গ কিশোর দাস পাঠ মো অবজরভেশন হোক যুবপি ভিতরে যিল সে স্বপ্ন বা ক্রিয়েট সেটা

ছাত্ৰ ছাত্ৰী প্ৰত ভৰ্তিকাৰ ঘৰ টেকনিক মেজৰ পৰি আপোনাৰ আচল যদিও সংখ্যা দেখিলে ঘৰৰ সংখ্যা বেছি কিন্তু আপোন যদি ছাত্ৰ ছাত্ৰী দেখিব বহুত বেছি হ'ব আপোনাৰ ৰাজ্য চৰকাৰে কেন্দ্ৰগুক এই আগ অপেক্ষা আপোনাৰ দেখিব নাম লেখাৰে ডিমণ্ড বঢ়িছে যাতে শুভংগ বাবু কৈছিলে প্লেছমেণ্ট নিশ্চিত ভাৱে উল্লেখীয় একজা ফিগৰ তামুকি মোটামোটি ভাৱে দেখিবলৈ দক্ষতা বেত্ৰ কেন্দ্ৰ

শিল্প তাম প্রত্যান এবং বৈষয়িক শিক্ষা কেন্দ্র রয়েছে তা কেন্দ্র সরকার ও রাজ্য সরকার পক্ষরু কতক নিযুক্তি ভিত্তিক মধ্য করা যাচ্ছে তো আমি জানব যে ভুবনেশ্বর যার্ল্ড স্কিল সেটার তার আভিমুখ্য কোন

जहाँ नलेज पार्टनर हो सिंगापुर तार इटा गोटे हब आउ स्पोक् मडेल कम शिल्प शिल्पतालीम केन्द्र रहा पॉलीटेक्निक रहा हूँ स्पोक, तो आसनाल रिक्कोयरमे इन टर्मस अफ इनफ्रास्ट्रक्चर इन टर्मस अफ ट्रेनिंग

बिला जो माने आईटीआई वा पॉलिटेक्निक पास करथिबे अलरेडी so से माने आसी कि वर्षिकया तालिम नै कि तांकु ह्यान्डसन ने आउरी देख्याबा सुदख्या होचन्ती सो दट से दु समान इंडस्ट्री दु सिधा जाइङकि काम करचन्ती आउ तांकर से जो इंडस्ट्री जो

ତେଣୁ ସିଏ ପାଠ ପଢ଼ିଲା ପାଠ ପଢ଼ି ସାରିଲା ପରେ ବର୍ଷେ ପାସ୍ କରିସାରିଲା ପରେ ଆମର ଏଠି ଗୋଟେ ଇ ଏଫ୍ଏସ୍ର ଗୋଟେ କମ୍ପାନୀ ଅଛି ଦୁବାଇର ସେଇଥିରେ ସିଲେକ୍ଟ ହେଇଗଲା ବର୍ତ୍ତମାନ ସିଏ ଦୁବାଇରେ ଯାଇକି କାମ କରୁଛି ତେଣୁ ଆପଣମାନେ ଏଇସବୁ ଚିନ୍ତା କରନ୍ତୁ ସେଇ ଯେଉଁ ପରିବାର ପ୍ରତି ଇଭିନ୍ ସେଇ ଗ୍ରାମ ପ୍ରତି ବାଦି ଖରିଆଡ଼ ରୋଡ଼ର ସେ ଝିଅଟିଏ

जोटा कि अटोमेसन इंडस्ट्री को दरकार तो यही सब कोर्स आई टेक्निक नहीं, नहीं तो एक्सट्रा दौ बार्टेज हूँ आम ए सब हैंडसन करो मैंने जो करिकुलम टाइटा इट इज एटी ट्वेंटी अशी परसेंट हाण्सन आउ ट्वेंटी परसेंट कनसेप्टी से लॉबरेटरी भेतर ही दि जाए ता छड़ा या सागर आम जो तो जीवन कौशल तालीम अंशक दि जाए जा, लाइफ स्किल ट्रेनिंग जो तो कम्युनिकेशन स्किल डिजिटल आईटी लिटरेसी डिजाइन थिंकिंग एंटरप्रेनोरसीप कैपेबिलिटी ये सब जिनको शिखा जाए तो आउट दक्ष हमें टू वर्क इन दि इंडस्ट्री या छड़ा एडवांटेज होगी आम जो वर्ल्ड स्किल सेन्टर रेहेतु यहाँ गोटे सिंगापुर गवर्नमेंट सहभागिता सहभाग्य प्रति वर्ष आमर यूँ चालीस जन पिला सिलेक्ट हो वोड गए प्रसेस सिलेक्ट होकर दुई मस गोटे স্টুডেট এক্সচেঞ্জ প্রোগ্রামে টু আইটি সিঙ্গাপুর প্রত এবং 24 জন পিলা সেই প্রসেস্রে সিলেক্ট হয়েকি যাতে সিঙ্গাপুর বেস্ট কোম্পানি

মোৰ পিলা আমি মানে খৰা দিনত হাত পংাৰে আম বাও বা আমাক বাপা বেঞ্চি দোঁ তাৰপৰা পংখা আছিলে ফেন আছিল ইলেকট্ৰিক ফেন আছিল এ চি আছিল আজিৰ দিনত আপোনাৰ দেখোন মই মই অফিচ ৰে ৰ অন কৰি পাৰিবি

যুবপিড়ি পাই আমি স্কিল ডেভেলপমেন্ট উপরে ফোকস হব প্রথম হব যে প্রডকশন সেক্টর আমি যে শিল্প কথা কেউ যে প্রডকশন আসে ভারত বর্তমানে ধীরে ধীরে আপনার গোটে অত্যাধুনিক প্রডকশন সেক্টর হিসাবে হচ্ছে দেখবে পাশ্চাত্য দেশ যে চাইনা প্লস ওয়ান কনসেপ্ট সময় চাইনা ফস করলে ভারত ফোকস কো আপনার প্রডকশন সেকিলড ওয়ার্কফোর্স আপনার দরকার কোটি কোটি লোক আমি মোবাইল ফোন ইউজ করছেন একাধিক মোবাইল ফোন ইউজ করছেন তার মরামতি মরামত প্রডকশন অসেম্বল অরামতি অ তাপর লোক দরকার আমার স্কিল ওয়ার্কর্স দরকার যেমন মুহলি এসি আজের দিনের এয়ার কন্ডিশন গোট বহ বড় সবজেক্ট সো সভিস সেক্টর প্রডকশন সাংে এবার সভিসস সেক্টর হ্যুজ ডিমান্ড অডকশন সেক্টর ঠু অধিক ডিমান্ড আছে সর্িস সেক্টর আমি বহু লোক দরকার বর্তমান সভিসস সেক্টর থার্ড পয়েন্ট আসছে সে অন্তর্প্রিনোর্শিপ

इम्पोर्टेन्ट पॉइंट उपरे से फोकस कले जोटा कि कनवर्टिंग जब

क्टर क्या कहो आठ जो, जो सर्विस सेक्टर रिलेटेड मुझे उदाहरण देवी कोर्स अच्छे मेकानिकल इलेक्ट्रिकल सर्विसेस गोटे पिला पाठ पढ़ी छा मड्यूल छाटा मड्यूल कौन गोटेट मडल हूँ पाइपिंग एंड प्लम्बिंग गोटे मड्यूल इलेक्ट्रिकल सर्विसेस गोटे मडेल हम मेकानिकल सर्विसेस गोटेट मडेल हूँ रेसीडेल एयर कंडसिंग गोटेट मडेल हूँ फायर डिटक्शन इक्विपमेंट लगे मेन्टेन करेंगे फैसिलिटी सिस्टम है CCTV तो मैंने सीसी टी के मेन्टेन करेंगे कंट्रोल मेन्टेन करेंगे तो यार आमे गोटी आम को मल्टी स्किल दवा तो गोटे हाइरज बिल्डिंग में गोटे सपिंग मल्रे गोटे बड़ इंडस्ट्री में जहाँ जहाँ मेन्टेनान्स प्रोब्लेम

a transformation step that

যাতে যে আছিলে কিন্তু মেট্ৰিক যায় পঢ়ি কোন কৰলে পাৰিব স্বাৱলম্বী হেৰি কৰা দৰকাৰ বুলি আপোনাৰ যুৱ গোষ্ঠী কথা কৈছে বয়সৰ লোকৰ নীৱন আৰম্ভ কৰি পাৰিব নোৱাৰ কিবা আপোনাৰ ডিপ্লোা ইঞ্জিনিয়ৰি বা ডিগ্ৰী ইঞ্জিনিয়া ছাত্ৰ ছাত্ৰী মানে প্ৰাৰ্থী মানে কোৰ্চ কৰি বঢ়াইজেচন ৰে কাম কৰো যদি চৰ্ট ৰ্ম প্ৰগ্ৰাম কৰি স্কিল অপগ্ৰেড কৰো আমি বেছি ফ'কচ কৰিব হ'ব যে আমি গোটেই বড় আন হওক ভাৰত এড় জনসংখ্যা আমি কওোন যে পা পাখি পঁচটি প্ৰশত আমাৰ যুৱক গোটেই যুৱপ্ৰধান ইউথ বুলি

এবং গোটে সময় পর্মন্ত আপনার কাম পারিবে মানে ট্রেনিং নেই নিজে প্রস্তুত পারিবে ये मुझे कथी कह चाहिए भारत तो गोटे कृषि प्रधान देश आखि कृषि क्षेत्र में आज बहुत नुआ नुआ टेक्नोलोजी प्रयोग होती पारंपरिक धारा बाहर समन्वित चाह को इक्विपमेंट यूज करोन कीटनाशक पकड़ कौन तो ये सब तो जिन आमको स्किल्ड वर्कफोर्स दरकार चाषी घर पिलाटी तार सर्वन सी स्किल नहीं पड़ चाष क्षेत्र को एमपावर करने स्किल नहीं पारे गांक निजी जीविका करवायु परिवर्तन क्या प्रथम कहते जी ट्वेंटी सोलर वाटर पम्प फर एक्जाम वाटर पम्प दर सोलर वाटर पम्पको जाउँ सोलर वाटर पम्प काली मरम टेक्निसिया पढ गाँ र चासी जुव गोष्ठी निज स्थान गाँदै कौलिक वृत्तिस जोडिक निज पारम्परिक वृत्तिस जोडिक दक्षता

ହଁ ଶ୍ରୋତାବନ୍ଧୁ ନୂତନ ଜ୍ଞାନକୌଶଳ ଏବଂ ବୈଷୟିକ ଯନ୍ତ୍ରପାତି ଉପଯୋଗ କରି ଯୁବଗୋଷ୍ଠୀଙ୍କ ମଧ୍ୟରେ ନୂଆ ଆଶା ନୂଆ ଦିଗନ୍ତ ଏବଂ ନୂଆ ସମ୍ଭାବନା ସୃଷ୍ଟି କରାଯାଇପାରିବାରତର ଯୁବଗୋଷ୍ଠୀଙ୍କ ପାଇଁ କୌଶଳ ବିକାଶର ନୂତନ ଦିଗ ଶ୍ରୋତାବନ୍ଧୁ ଆଜିର ବସୁଧୈବ କୁଟୁମ୍ବକ ଆପଣମାନଙ୍କୁ କେମିତି ଲାଗିଲା ନିଶ୍ଚୟ ଆମ ପାଖକୁ ଲେଖି ଜଣାଇବେ ଆଜି ତ ସମୟ ସରିବାକୁ ବସିଲାଣି ପୁଣି ଥରେ ଆସିବୁ ଆଉ ଏକ ନୂଆ ପ୍ରସଙ୍ଗ ନେଇ ଆପଣଙ୍କ ପାଖକୁ ଶୁଣୁଥାନ୍ତୁ ବସୁଥିବ କୁଟୁମ୍ବ ପ୍ରତ୍ୟେକ ସପ୍ତାହ ସୋମବାର ବୁଧବାର ଏବଂ ଶନିବାର ଦିନ ଦଶଟାରେ ବିଦାୟ ଦିଅନ୍ତୁ